కన్నవాడారు కానవాడారు ఒక శంకరుడు ఆవరితో మూడు గుండు వరి ముద్దలింగు ఆరు గుండల్లావరి ఆత్మలింగు ఏడు గుండ్లల్లాడి రావరి చావండ శ్రీకల్లావరి బాలలింగాపతి వైరు బాబు గురు బ్రహ్మ గురు విష్ణు గురు దేవ పరబ్రహ్మరారాశరణు బమంగారి మఠము తల్లి గోవింద తమణ గణపాతి అమ్మ కోరియరు దివైరసరణు మీకు మేడుకుంది కటగాచ కటమైచమ్మ దొడి గాచ దోటి మైచమ్మ రతగాచడి రతరుని మైచు బంగారి మైచు ఏకశరణం మీకు మేడుకుంది 33 కోట్ల అమరి దేవతల 66 కోట్ల అచ్చారు తా తెచ్చకుండా వర ముద్ర గణ్యముని తాత ముఖ్యంపై తాత పగడం వల్ల నీరల్లు నాది కాశ్చాల గడ్డెల్లమో పూకలు కాకలు ఏంట ఏడు శత్రుముల పోతరా ఏడు శత్రు కాశ్చాల గడ్డం ఆ గుల్ల మంద ఆ గోగుల్ల మంద అగడు గారి మంద ఆ మందర పుట్టిందాని మంద సవడమ్మని మాయ సవడమ్మని అగ్గిల పుట్టిదాని వాకండ శక్తిని బుగ్గిల పుట్టిదాని ముగ్గ పోతమైన గడక సందు వేగల దాని మరి పాపట్ల 3000 కాండి పాపట్ల 10000 కాండి గడక సందు వేగల దాని రానేను పుట్టగా నాకు గుడు లేదు పెరగంగా నాకు పేను లేదు వస్త్రాకం లేదు నాకు నుంచాన బాసింగం లేదు గారి గారి పోసిన ఆమెకిడి ఒకటి పోసామని రాకుండా పుడుచుకుండా పోసామని గారి గారి పోసామని నేను ఊరుగా చెడి ఊర పోసమ్మన రతగా చెడి రతమై సమ్మనంటి పదివేలు మీకు మేము ఏడుకుందు పాపనాటి కొల్ల నా పూజ కొల్ల నా సిద్ధి గొంబ నా ఈర కొల్ల నా ముష్టి కొల్ల నా ఈర కొల్ల 10000 పన్నెండు మంది గొల్లార 10000 మీకు మేము ఏడుకుందు గొల్ల ఉడితి గొల్ల సవడమ్మ నావడి ఎవరు సవడ దేవుని మాంద్ర కూడా ఉడితి మాంద్ర సవడమ్మ హగిల ఉడితి ఆకండ శక్తి నన్న కుంట కోసం అని అంటి కదరా హగ్గ ఎల్లమ్మ 10000 బలకాయి పేట బంగారి బాయి కోరుకొండ కిల్ల గొప్పైన పూజ ఎందు గౌరి ఎందర్శనాలు పొందు గౌరి పక్క దర్శనాలు గురికింత కుట్టు గుడిచడు మొక్కం తచ్చి పామర పెట్టే తరకింది చుట్ట ఆకలి యాపరి ఇలా 10000 వెక్కయ్యని ఇంటి ఏడుకుంది లగ్గవయ్యింది రాగవెళ్ళి కాలేదు వక్కయ్యా ఇరుణారియలు కాల గడిపిన వక్కయ్యా 10000 ఓరోరి రామ ఓ పరశురామ భార్గవి రామ పర పరశురామ 10000 కొడుక కొడకడొక్కలయ్యా కొడక చిట్టలయ్యా కొడక సంపలి సాబిడి బ్రహ్మ 10000 నీకు నిన్ను ఏడుకుంది హరిదాసు వాడానా బాబముని రాజా 10000 నీకు నిన్ను ఏడుకుంది ఓము నరసింహ ఉగ్ర నరసింహ లక్ష్మీ నరసింహ బాబ నరసింహ అకాండాలు 10000 నీకు నిన్ను ఎడుకుందు ఎడుగుండ సీరే ఎడుగుండ రైకే నాకు తెచ్చినోడ నామీన బాబా ఉదుకుతమ్మాన ఉద్కరిత్ర బ్రావయ్యా వ్రత పాదాలుగా పడి చేతులు బట్టి సంభరిత్ర అడ్డంత గుడ్డ వరిగడ్డ మీసమీది బావయ్యా 10000 నీకు నిన్ను ఎడుకుందు ఏకశరణం బావయ్య నిన్ను ఎడుకుందు ఇంద్రుడా చంద్రుడా నామీన మావలార 10000 నీకు మేము ఎడుకుందు హరిదాస్ వాడానా భావముని రాజా 10000 నీకు నిన్ను ఎడుకుంది ఊరు కుత్తరాన గుర్రాల దండు పంబాల దండు పదిలక్కల దండు వారి పని దండు వారలత్తల దండు ఏటి తమిడి కయ్యల్లమ్మ 10000 వెక్కయ్య నిన్ను ఎడుకుందు నిధి పలకాని పేట బంగారి బాయి చూసాని వస్తుంటే అటుకులు వెళ్ళాలి వెక్కయ్యే కూతారు వడి గిల్లు బుగ్గిలు అడ్డబడి కట్టుకోరు నాక పిల్లల మందలిచ్చి పోటాని వస్తుంటే నేను పిల్లలేరంటే ఇంట లేరు సెల్లే ఈనాడి పిల్ల కాదన మందు లేరు సెల్లే నాడి పిల్లలు కాదన ఒక నన్ను చూసుకొని తెచ్చిన ధాన్యం ఒక చలిపోయి ఆకిట్ల నేను గీజ గీజ ఉరికి పోతాను ఇంకా ఆడి చేరిపోయినా నా చెల్లె వైద్య పిల్లలు చూసుకోవడానికి పోతుంటే నువ్వు ఇంట్లో దాచిన పిల్లలకు చిన్న చిన్న పిల్లలకి చిరుతలనే పోస్తా పెద్ద పిల్లలు పెద్దలనే పోస్తా నేను సకలు దాచుకున్న పిల్లలకు సాపతలనే పోసిన నేను బొంతల పిల్లలకు పొద పోత పోసిన తట్టుపోత పోసిన దారి వెతుకున్నా
చిన్న చిన్న పిల్లలకు చిన్నతనే పోసిన, పెద్ద పెద్ద పిల్లలకు పెద్దనే పోసిన అక్కయ్యా. ఇదెవరి మాయ అనుకున్నావు, పోతని కనుక ఆడిపోయినావు. ఇంకెవరి మాయ కోసం మాయ అని చెప్పినాడు. ఊరక జరుగు చెల్లే, ఊరాసుకోకుండా ఒక నాకు పక్క జరుగు చెల్లే, పట్టించుకోకుండా ఒక నాకు. ఇల్లు తప్పితే ఇంటి దీపాలు, గండం తప్పితే వారి గండ దీపాలు అన్న అక్క నాకు. పక్కకు జరుగు చెల్లే, ఎగల పడక తెస్తాను అక్క నాకు. పది రైలు అక్కయ్య నిన్ను ఏడుపొందు, ఏ కసరం నీకు నిన్ను ఏడుపొందు. ఆ ఉల్లగా ఆశయనమంతరా రాఘు, ఉల్లగా ఆశయ గోపాలకృష్ణ అన్న కాటవరాజు. ఆ పది వేలు నీకు వదిన సూరబాంబ, సాల మేకల పారు సర్వల్ల బోనాలు, కంచి మేకల కరకరవల్ల బోనాలు, కొంచెం మేకల కురుగల్ల బోనాలు మళ్ళీ అని ఏడుపొందు. అక్కడ తమ్ముడు మళ్ళీ అవే సమంతుడు బ్రహ్మ పుట్టు గంగాడి పుల శత్రురామ తలవర్ర చిరు మల్లయ్య సార సింతరు కోరు ముంతడి. ఆడంగా నీది అవిడేడు గుళ్ళు, కోరంగా నీది కొమర వెళ్ళి గుళ్ళు, చుతిమాల కొంటూ చుక్కల్ల పరతం రాతగిర కళ్ళ బండి రాజనలే సాధికే తాంబారు సదన మండపారు కుంకుడు కాయ ధరవల్ నీ కుడు సీడు మళ్ళీ సాపది వేలు తమ్మి నిన్ను ఏడుకుంది. మకర ఉట్టిన తమ్మి మాయ బండారు, త్రిపుర ఉట్టి తిరణ బండారు, పాకితలు పత్రి బండారి మళ్ళీ సాపది వేలు నీ చుతి మానకుండు చుక్కల పరతం మళ్ళీ రాతగిర కళ్ళ బండి రాజ్యానడి ఎదుగు. పదివేలు పదివేలు తమ్మి నిన్ను ఏడుకుంటూ పచ్చి పారు వచ్చి పకరం సాధుకున్న, ఉడుకు పారు వచ్చి గురం సాధుకున్న, సాగర ఎత్తుకుని సగరం సాధుకున్న మళ్ళీ నిన్ను. అక్కడ తమ్ముడు అభిలేస మంతుడు బ్రమల్లయ్యా, పదివేలు మీకు మేము ఏడుకుందు. నేటి కాదారి ఎత్తుకొని ఊరుగా చేటి ఊర ముత్యాలి, కటగా చేటి కట్టమైచమ్మ, పదివేలు అక్కయ్య నిన్ను ఏడుకుందు. పదివేలునైనా నిన్ను ఏడుకుందు, లోకాల వాడారు ఒక శంకరుడు శివాలక దేశుడు నా తండ్రి. నాకు పుట్టంగా నాకు ఇప్పుడు పుణ్యం లేదు, పెరగంగా నాకు పైన లేదు, వసంగం నుంచాన భాసింగం లేదు, కన్నవానికి ఎరవై లేదు నేను. పుట్టక కనతలని సాగు దొరుకున్నా, పెరగక కన్ను అని కన్ను కట్టుకున్నా నేను. శివుడికి ఏ ముఖ్యముడని విరిగిన దాన్ని అరణాడు నా తండ్రికి నాకు పడదనుకుని అరవై ఐదు కాళ్ళ ముప్పై మూడు పాలు మంచుకున్నా నేను. మాదిగోళ్ళ పిల్ల అన్నాడు నన్ను నా తండ్రి, వెంటగడ్డ మీద నడు కూసబెట్టి గంజి కట్టుగా పోసిండ శివుడు. ఎదురమ్ముల మీద మరి మైల తీసి ఎర్రబోసుడు నాకు పోటీ చేసిండు. నేను పన్నెండేళ్ళ యవసుడనై ఉన్నా, తెల్లాకల వానతోని జాములు పంపుతుండి, దశమంత మహారాజుతోని లగ్గం ఆడిపిస్తున్నాను, దశమంత మహారాజుతో లగ్గం ఆడిపిస్తున్నా నా చెల్లకు. తెల్లాకల వానతోని జాములు పంపుతుంటే వాడికి నేను ఎదురైపోయినా, నన్ను లగ్గమాడుతున్నాడు తెల్లాకవాడు. కలియోగ మీద పుట్టవంతంబు పెరగమంతంబు మరి ఉన్నదాని అరసిబొబ్బలు పెడాయి కూతురు పెడితే పొలిమెర మీద ఉన్న నా తమ్ముడు పోతరింగడు వచ్చి వాళ్ళు దొడులు వాడు దడులు పట్టి చీరినాడు. కలియుగ మీద సాధారం ఉంది, లంగ పేరు దొంగ పేరు వద్దక్కయ్యా, తన ఈత పని వాడి కలియుగ మీద అక్కడ ఉండడని చెప్తున్నా తమ్ముడు. గురుడు బండారి కలియా పిల్ల పని ఎదురు పండుకొని లేచినట్లు చేసిండు వాడు. పొలిగంప పలిగంప సరికత్రిని వదిలించి పంపిణి బిడ్డ కోసం బతుకుని చెప్పమంట చెప్పలేదు నా తండ్రికి వాడు. పది వేలునైన నిన్ను ఏడుకుందు, లోకాల వాడలు ఒక శంకరుడు ఏక దండం నీకు నిన్ను ఏడుకుందు. కాని పూలక మాత వేరు వస్తాన పచ్చకుండాడి రంగం బడి గల్ల చేత బాల మాత ఏ నాగ పళ్ళు పలగార బండు పక్కనున్న చూట అది మరి ప్రసీరే వద్దరైకే పది వేలు వెక్కయ్య నిన్ను ఏడుకుందు. ఏకదండం మీకు మిమ్మి ఏడుకుందు, అక్క ఎల్లమ్మ పది వేలు నీకు నిన్ను ఏడుకుందు. అలనాడు అక్కయ్య కన్న కడుకుతాను నీకు కాని కష్టాలు పడ్డవు, కన్నోనితోని కాని కష్టాలు పడ నేను కలియుగ మీద. కన్నవారితో నువ్వు కాని కష్టాలు పడ్డా అక్కయ్యా, కన్న కడుకుతోని సీతమ్మ సర కాను బాధపడ్డా అక్కయ్య. మిమ్మల్ని మీద సంతోషమే నా తల్లి పేరు ఏరుకోవక్కయ్యా. తల్లిదండ్రులు పేరు ఎక్కువ అక్కయ్యా.
తల్లిదండ్రి పేరు చెప్పు. నా తండ్రి శంకరుడా, నా తల్లి పార్వతి, పుట్టలో పుట్టిన నచ్చుకున్నవా మెచ్చుకున్నవా దొడ్డి దోలా పంట పైరు సగలం చూసుకుంటావా కాపాడుకుంటావా? అన్నిటికేరుకోవాలి అక్కయ్యా, దొడ్డి దూర పంట పైరం కాపాడుకోవాలి, పిల్ల చెల్ల సగలం చూసుకోవాలి, వచ్చేటితో వా పోయేటి పాట కాపాడుకోవాలి, కంట పెట్టుకోవాలి, సరి ఏడుకోవాలి అక్కయ్య, నిమ్మరం చేసుకుంటావా? పరకది పరకది చూపిస్తానంటావా? కట్టింది పగడం ముట్టింది ముచ్చలు ఏరుకోవాలి అక్కయ్యా, చదివేయులు నీకు నేటికి ఆధారం ఎత్తి నిమ్మదాలలేవి, నచ్చుకున్నా మెచ్చుకున్నా పదవి లేదు కొడుక, అన్ని విందాన ఆనందం అన్న సంతోషం అన్న కొడుక, ఆ పరివి ఏం లేదు, పాము పనిసం తేరుకొని సమలో కాని కొల్ల దిశం కొడుక, ఆ ఊరికి పసగా తెల్లారిపోదు కబోదు, ఎచ్చమ్మ ఎచ్చి తీరు పచ్చమ్మ పచ్చి తీరు కొడుక, 24 గంటలు కలి యుగం నమ్మరాదు, ఉంటే ఉరుకులాట పోతే దౌరాట కలు గాని కందు, వచ్చినాడు భర్త పోయినాడు భర్త కొడుక, వచ్చినాడు సంసారం కట్టుకుండ్రా పోయినాడు సంసారం ఎత్తుకొని పో, సంసారం ఎంత గొప్ప కలిగిన ఆశ్రం రాకూడదు కొడుక, దొడ్డి దూర పంట పైన సవదీప్పుకొస్తా కాపాడుకుంటా, ఏక గుర్రాలు ఏరిచుకొస్తా ఏర సవారి ఏరిచుకొస్తా, తోవల తోడే ఉంటా బాటల బాగా తీసుకుంటా, ఆ పరవరి ఏదన్నా భగవంతుడు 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 ఎత్తుకుంటే వీడియో దొడ్డి దూరాగం అయింది పోయినసారి, భగవంతుడు ఎత్తుకుంటే ఎందుకు ఇట్లా అయింది, భగవంతుడు మా ఏమనుందని కురు వీడియో, ఎప్పుడైనా కానీ భగవంతుడు ఆగంతయ్యవాడు వీడియో అవసరం ఎప్పుడు పెడతాడు, భగవంతుడు నిలుపుకోమని చెప్పడు కానీ భగవంతుడు ఆగం చేసుకోమని చెప్పడు, నిలుపుకునేది నిలుపుకొని మన దగ్గర ఉంటుంది వీడియో, ఏ దేవుడు వచ్చి సంసారం ఆగం చెయ్యడు, ఏ దేవుడు సంసారం ఆగం చెయ్యడు, వీడియో దొడ్డి దూర పంట పైన సమది ఉప్పుకొస్తాను అంటాడు భగవంతుడు, నేటి కాదాలి వేసుకోని కొడుక, ఇది బయటికి వెళ్ళి ఉంది పర్వాలేదన్నా పర్వాలేదన్నా కొడుక, దొడ్డి దూర పంట పైన కాపాడుకుంటా, పరివేము లేదు అది విధాలు చూసుకుంటా కాపాడుకుంటా, పాల్గొని పగోని అధికారి తొక్కి పెట్టిపోతా, పర్వాలేదు నా భారం అన్న పోరవారు, మంతగా చూడలా మంటలు ఏమంటుతా, సాధారణం చూపించుకొస్తా పోరవారు, నమ్మి నోటి నిమ్మై ఉంటా, తలిసిన తల మీద ఉంటా, ఏడుకున ఎదురుగా వచ్చి ఉంటా, నడుగాని వానికి పొద్దు ఏడుగుతాడు మా పెడికి తల లేపుకొస్తా పోర కొడుక, ముక్కు తిప్పిన వాడికి మునాకి తొక్కుతా కొడుక, ముక్కు తిప్పుడు పెట్టుకొస్తా ఆనేమ్మటే పోతా, తర్వాత దగ్గర పెట్టుకునే కోడ కొంచెం ఏంటా నేను, పర్వాలేదన్న పూర కొడుక, నచ్చినట్టున్నా మెచ్చినట్టున్నా, పర్వాలేదు రేఖ ఇదే భూగా ఇదే బట్ట చూపిస్తా, ఆధారం చూపిస్తా, దొడ్డి దూర పంట పైరం చూపిస్తా, రేఖ చూపిస్తా పరక చూపిస్తా, పరవి ఏం లేదు పో, హద్దునిచ్చిపోతున్నా లేక పర్వాలేదన్న పోవే, నా భారం అన్న లేక నేటికి ఆధారం చూపించుకొస్తా, దొడ్డి దూరగా పాడుకుంటా పంట పైరుగా పాడుకుంటా,
సంసారం ఎంత గొప్ప కలిగినా ఆ శిరం రాకూడదు. ఉంటే ఉరుకులాట కాదు, పోతే దొబ్బులాట కాదు. అర్థమైందరేగా ఏడి కాదారి వెతుకొని దొడ్డి దూరగా పాడుకుంట కొడుక. ధనం చూసి బొంస కొడుక, దాన్ని చూసి బొంస గ్రహణాన్ని చూసుకొని బొంసుకో కొడుక. నేనున్న పోరవారిని పర్వలేదన్న పోరవారి నా భారం అన్న పోర కొడుక. దొడ్డి దూర పంట పైరంగా పాడుకుంటా సవి ఎత్తుకొస్తా. నేటి ఆధారం చూపించుకొస్తలేగా, నేటికి ఆధారం చూపించుకొస్తా. బాస్కపురం ముడి పడతా ముడి పడదా అనుకుంటున్నావా? వంతులుంది వైకుంఠమైన తప్పకోదులేగా. బాస్కపురం ముడి పడి పిచ్చుకొస్తా పోవే. బాసుకబల ముడి పడిపించుకొస్తా, బాల బాసుకం చూపిస్తా, నా బాసుకం కట్టుకో వెళ్ళిపోయి. నేటి కాదాలు వెతుకుంటా ఏమి రాలేగా. కొల్లారి అది నిమ్మల ఉంటే మనశ్శాంతి ఉంటలేదు కాబా. కోతుల కొట్లాడ బ్రాహ్మణి బాసులైతున్నాయి కానీ అమ్మవారి ఎల్లమ్మని ఎత్తుకురు కానీ అమ్మవారి సమ్మక్క సారకుంది కాకుండా లోపల ఉందా లేదా? అమ్మవారు సమ్మకుంది విద్యో సారకుంది లేక నాకు ఆనందం చెయ్యలేదు కానీ నాకు ఆనందం చెయ్యలేదు. పోయి వచ్చింది లేక కాదు నాకు ఆనందం చెయ్యలేదు. మరి ఏం చెప్తున్నా నేను ఆనందం నేను సంసారం అయ్యింది కా విడ్డు. ఎవరి మాయనుకున్నావు లేక ఇంటి కాదు నన్ను ఎత్తుకోంది. నా గజకు వచ్చిన నీరు పెట్టి ఎత్తుకుంటావు లేక బాయి కాడ ఎత్తుకోలేక నన్ను గద్దరు కట్టు నాకు బాయి కాడ గద్దరు కట్టమని చెప్తున్నా. సమ్మక్క సారక్కని ఎత్తుకో. అర్థమయ్యిందా చెప్పింది? ఎదుగో దొడ్డి దూరం మంచుకుంటది. సెలవులు బాబు సెలవు ఏడుకుందు చెప్తున్నా జరా. సాయంత్రం జరగాలి.